내 생각은 날 갖고 가고 싶구나 난 창빈이 형만 있으면 돼 진짜? 내가 정기해야돼 우리 오갓다 저런 못냈처럼 그냥 갈 것 같긴 해요 무덥지 않아요 너는 무덥지 않아? 넌 뭘 갖고 있을거야 널 보고 가고 있을거야 I don't get it explain please explain bitch I don't understand I don't get it